의외로 우유와 먹으면 효과 300% 오르는 음식. 우유 한 잔으로 항암 효과를 누릴 수 있다면 믿어지시나요? 우유와 만나면 건강 효과가 폭발적으로 상승하는 음식 2가지 지금 알려드릴게요. 튼튼이분. 1. 강황. 강황 속 커큐민은 소화불량을 개선하고 관절염, 위염 등 염증을 제거하고 항산화 성분이 면역력을 높여줍니다. 우유와 함께 먹으면 매운맛이 중화되고 흡수율이 높아집니다. 강황가루 10g, 시나몬가루 1g과 우유 200ml를 잘 섞어서 드시면 됩니다. 우유 대신 두유도 좋습니다. 2. 마늘. 마늘에는 관절에 좋은 황과 심혈관에 좋은 알리신이 풍부한데요. 우유와 같이 먹으면 우유의 수분과 지방이 마늘의 냄새를 없애주고 폴리페놀과 플라보노이드의 함량이 높아져 항산화 효과가 커집니다. 우유 500ml에 물에 익힌 마늘 5알과 꿀을 넣고 갈아서 마시면 됩니다. 오늘 마늘 우유 어떠신가요?